깔끔한 주방 정리를 위한 투명 냉장고 김치통 1.8리터를 소개합니다. 속이 훤히 보여 내용물 확인이 편리하고 튼튼한 밀폐 뚜껑이 냄새와 공기를 완벽하게 차단해줍니다. 김치뿐 아니라 반찬, 장아찌, 국물 있는 음식까지 신선하게 보관할 수 있어 냉장고 정리에 딱이에요. 견고한 손잡이 구조로 이동이 편하고 쌓아 올려도 안정적인 사각형 디자인으로 냉장고 공간 활용까지 완벽합니다. 손잡이 핸들형 투명 밀폐용기. 실용성과 위생을 모두 잡은 김치냉장고 보관용 밀폐용기로 추천드립니다.